아 진짜 크다. 와. 새끼랑 삽으로 치우면 되는데 똥은 내가 치울게. 괜찮아. 뭐 저런 또 아니야 진짜. 나무 넣어놔. 그게 훨씬 더 쉬울 것 같아. 나무는 이거 이게 너무 이게 이렇게 두고서 가운데 불 넣을 수 있게 해야 되거든요. 그럼 나무 좀 얇은 가지를 먼저 쌓아두고서 두꺼운 거를 나중에 올리는 거고 그 가운데에는 불씨를 넣는 거예요. 조금 이따 제가 라이터 드릴게요. 라이터 있어? 나는 없지. 알았어 일단. 우와, 이 나무 아직 살아있네? 응? 새싹 났어? 아니야, 안에 초록색이. 어. 어차피 죽은 목숨. 맞아. 밑에 보라고. 내가 꼭 기껏 해놨는데. 뭐 하는 거냐? 난 수임이랑 졸업여행으로 템플스테이 너무 가고 싶었는데. 나도 가고 싶다. 그쵸. 응. 거기 용문사 템플이 너무 잘 돼 있다고 템플스테이가 화덕 피자도 막 구워 먹더라. 왜? 진짜? 스테이 맞아? 맞아. 와. 스님이랑 피자 구우면서 고기 안 들어간 피자? 들어간 거 아니야? 불고기 안 들어가지. 근데 막 페퍼로니 쓰는 거 아니야? 이건 말이야. 소세지는 괜찮습니다. 고기가 아니야. 높아요. 여기다 놔줘. 우리 팸투어 가서도 이런 거 했으면 재밌었겠다, 그치? 그러게. 우리가 직접 장작 떼가지고. 우리만 재밌어. 살아남기. 우리만 재밌나? 강원도 애들만 재밌어? 강원도 애들만 재밌대. 이런 거 우리만 모르지? 재밌어. 다른 애들은 진짜 불평했을 수도 있겠다. 강원도는 말이야. 감자를 캐도 그냥 안 먹어. 자급자족이다 이 말이야. 아 우리나라 아니잖아요. 근데 그건 아셔야 돼요. 저도 못해요. 저도 못해요. 일단 해보자고. 일단은 어떤 식인 건지 알죠? 그 바람 잘 들어가게 하시면 되고 오케이. 오빠가 뜨실 거죠? 어. 하고 싶으신 거죠? 그걸 들어가시고 물 충분합니다. 무슨 물? 뜨거운 물. 뜨거운 물이에요? 몰라? 그냥 끓이라는데? 뜨거운 물? 아 차 마시려고 그러나? 가에다가 받쳐주는 거. 맞춰주고 저는 그렇게 합니다. 가에다 받쳐주고 작은 거? 작은 것들을 가운데에다가 주는 거예요. 이 정도 딱 된 거 같은데. 뭐가 넣으실래요? 아니면 어떻게? 그 밑에다가 아 됐어요. 실패했어요. 불 붙여? 예. 자 다시 가보자. 될 때까지 하는 거야. 그 불을 붙이고 나서 그 장가지를 그 위에다가 올리죠. 와. 지금 안 돼? 괜찮아요. 오빠 그 신문지 어차피 꺼질 게 당연했어. 왜 불이 안 붙지? 정아 언니 뭐 도와줘요? 뭐 남았어요? 설거지예요 지금? 정아 갑자기 쓰러지는 거 아니야? 뜨거워진다. 아 맛있겠다. 아까 그 연판을 안 했으면 오늘 내로 밥 못 먹었을 것 같지 않아요? 그럴 수도 그러니까. 이거 걸려도 등장 맞으려고. 누구 거야 그 밥은? 누구 거야? 이거? 아 그래. 오빠 건 아니야. 아
정아 거? 오빠는 더 많아요. 아. 내 야, 거 되게- 밥이 충분해? 저거 주먹에 붙은 거 주는 거 아니야? 와, 그건 많은데? 밥 모자랄 것 같아. 아니야. 자, 그런가? 그럴 수도 있겠다. 여기 있는 거 좀 더 여기 돌아야 될 것 같아. 잠깐만, 그럼 두고 가요. 그렇네. 오빠 그 내려놔. 진짜 이쁘게 찍힌다. 건강한. 누룽지다. 아 그래서 나중에. 누룽지. 오빠 누룽지 좋아해요? 아닌 것 같은데. 제대로 했어. 누가 만들어? 그래서 나한테 걔가 그래서 싫어하는 거야. 왜냐면 걔 김치를 구워야 돼. 마지막에 줘야 되나? 아니 그냥 말하고 아, 막걸리에 곤드레 나물을 비벼 먹는 거였어? 한 번에 끝까지 그냥. 많이 문 오빠. 아유. 아 잘생겼는데 보시면 눈이 찌개 완전 아까보다 김치맛 엄청 나. 곤드레 나무에 딱 넣어서 먹는 거. 그래도 맛있어. 자기 맘인데. 싫어. 진짜 맛있다. 어이구. 싸워라. 언니한테서 안 가져가. 싸워라. 아이고. 안전벨트 꼭 하고. 뭐야 이네 언니 안 가? 못 가지. 다리가 있어. 하나 언니 해줘.